عسى أن يبعثك ربك مقاما محمودا। ওগো আমার পিয়ারা নবী, আপনার আল্লায় আপনারে খুব তাড়াতাড়ি, শীঘ্রই আপনার আল্লায় আপনারে মাকামে মাহমুদ নামক সম্মানিত আসনর মাঝে আল্লায় বওয়াইবা। বড় করি কইন না সুবহানাল্লাহ। আপনার আল্লায় আপনারে মাকামে মাহমুদো, কউক্কা, মাকামে মাহমুদো বওয়াইবা। আমার বন্ধু অকল, মাকামে মাহমুদো নবীরে আল্লায় বওয়াইবা। আব্দুল আহাদে কইলেও আল্লায় বওয়াইবা, সারা দুনিয়ার মানষে কইলেও বওয়াইবা, না কইলেও, মাতউক্কা। কেনে, ওয়াদা দিছইন কে? আল্লায়। কিন্তু আমরা মাঝখানো আরক ঢং আরম্ভ করছি, কিতা ঢং? বলে, আমরা আজানর বাদে দোয়া পড়তে গিয়া কই, اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة والدرجة الرفيعة। এরপরে কিতা কইন? আল্লার ওয়াস্তে জবান খুলিয়া কইতে অইবো। وابعثه مقاما محمودا الذي وعدته। কইনি? দয়া করি জুরে মাতউক্কা, কইনি? আল্লাহ, তুমি তুমার বন্ধুর লাগি ওয়াদা দিছো, তুমি মাকামে মাহমুদো তানরে বওয়াইবায়। মাবুদ গো, তুমার দুয়ারো ভিক্ষা চাইয়ার, তুমার হাবিবরে তুমি মাকামে মাহমুদ নামক সম্মানিত আসনখান তুমি আল্লাহ দান করিও। আমার ভাই অকল, বন্ধু অকল, বড় চিন্তার বিষয় যে আল্লায় নবীরে কইলা, বন্ধু, আপনারে মাকামে মাহমুদো বওয়াইমু, আপনারে আমি আল্লায় মাকামে মাহমুদর মাঝে উঠাইমু। আব্দুল আহাদে দোয়া করলেও আল্লায় উঠাইবা, আমরা দোয়া করলেও আল্লায় নবীরে মাকামে মাহমুদো বওয়াইবা, না করলেও বওয়াইবা। ই জাগাত আমি কেনে কই বুলে, আল্লাহ বওয়াইও? এর পিছনে রহস্য কিতা? বুলে, এর বাদে একটা শব্দ আমরা কই, হউ শব্দ ই বিষয়টারে পরিষ্কার করে। وارزقنا، وارزقنا شفاعته يوم القيامة। আল্লাহ, সেই ভয়াল দিনো, সেই কঠিন দিনো মানুষ যখন পেরেশানির মাঝে থাকবো, সেই দিন তুমার হাবিবরে তুমি শাফাআতর অধিকারী বানাইবায়। যেহেতু তুমার নবীজিয়ে ফরমাইছইন, شفاعتي، شفاعتي لأهل الكبائر من أمتي। আমি নবী আমার উম্মতর শাফাআত করমু, কবিরা গুনাগার যেলা এরারে আমি শাফাআত করিয়া জান্নাতো লইয়া যাইমু। আমার বন্ধু অকল, রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর লাগি আমরা দোয়া করি, কই, আল্লাহ, তুমার হাবিবরে তুমি মাকামে মাহমুদো বওয়াইও, আর যেই দিন তুমার বন্ধুরে অউ জাগাত বওয়াইবায়, অউ দিন তুমার হাবিবর শাফাআতখান আমরা গুলাম অকলরে দান করিও। ইখান মোল্লায় কওয়ার দরকার আছিল নি না নাই? আল্লার দুয়ারে আত তুলিয়া জুরে কও, আছিল নি না নাই? এদিন নবীর কথা চলবো নি না চলতো নায়? আমার নবীর ক্ষমতা চলবো নি? চলবো নি? এখন যদি কয় বুলে না, কিয়ামতের ময়দানে নবীর নেকি বদি মিজানে উঠানো হবে, আর উনি চিন্তায় খুব ব্যস্ত থাকবে, না জানি উনার জান্নাতের পাল্লা, নেকির পাল্লা ভারী হয়, না দুজখের পাল্লা, গুনার পাল্লা ভারী হয়, সেই চিন্তায় নবী ব্যস্ত থাকে। আপনারা ফতুয়া দেউক্কা, ইগুর আকিদা ঠিক তো? সোনা ভাইয়াইন, হিংসা বিদ্বেষ বন্ধ করিয়া দয়া করি জুরে কইতে অইবো, আকিদা ঠিক আছে নি? জুরে কও, নবীরে দি বাপ ঠিক আছে নি?